성공의 비밀은 지루함입니다. 성공과 항상 붙어 다니는 단어가 있습니다. 바로 꾸준함입니다. 꾸준함은 결국 습관이 되고 습관은 인생을 바꿉니다. 문제는 인간은 반복 속에서 무료함을 느낀다는 거죠. 그래서 작심삼일로 끝나게 됩니다. 하지만 정말 목표를 원한다면 반복의 지루함과 사랑에 빠져야 합니다. 매일 같은 시간에 책을 펼치고 같은 코스로 운동을 하고 같은 루틴을 지키는 것. 이 단순함 속에서 성장이 쌓입니다. 꾸준함은 결코 화려하지 않지만 그 지루함을 견디는 사람만이 원하는 결과를 가져갑니다. 나만의 루틴은 어떤 것인가요?